హాయ్ అండి. ఈరోజు కర్రీ గుత్తి వంకాయ ప్రాసెస్లోకి వెళ్దాం. ఉప్పటి పల్లీలు, కొద్దిగా కొబ్బరి ముక్క, 5 కాజు వేసుకొని వేయించుకోవాలి. 1 స్పూన్ నువ్వులు, లవంగాలు, యాలకు, మిరియాలు, ఇంచు దాల్చిన చెక్క, కొద్దిగా చింతపండు, 1 స్పూన్ ధనియాలు వేసుకొని వేయించుకొని మిక్సీ పట్టుకోవాలి. బాండీ పెట్టుకొని 3 స్పూన్స్ ఆయిల్ వేసుకొని ముందుగా కట్ చేసి పెట్టుకున్న వంకాయలను అందులో వేసుకొని 80% చేసుకోవాలి. 80% మగ్గిన వంకాయలను తీసి పక్కన ఉంచుకోవాలి. అదే బాండీలో 1 స్పూన్ ఆవాలు, 1 స్పూన్ జీలకర్ర, 2 ఉల్లిగడ్డలు కట్ చేసి బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. 1 స్పూన్ అల్లం, 1 స్పూన్ పసుపు, ముందుగా వేయించి మిక్సీ పట్టుకున్న పేస్ట్ని వేసుకోవాలి. 2 స్పూన్ల కారం, 1 స్పూన్ ఉప్పు, కొద్దిగా వాటర్ పోసి 5 నిమిషాలు మూత పెట్టుకోవాలి. ఆ తర్వాత వేయించిన వంకాయలను వేసుకొని 5 నిమిషాలు ఉడికించుకోవాలి. కొద్దిగా కస్తూరి మేతి, 1 స్పూన్ గరం మసాలా, కొద్దిగా కొత్తిమీర వేసుకొని తింటే ఎంతో టేస్టీ అయిన గుత్తి వంకాయ కూర రెడీ. Please subscribe.